린스 뭐해? 린스? 왜? 안 돼! 린스 안녕. 린스야. 현재 두 크루의 선택을 받은 팀 홀리뱅. 크루 선발전 즉흥 배틀 통해 생존하게 될 크루와 최종 탈락하게 될 크루는 누가 될지 지금부터 크루 선발전 즉흥 배틀을 시작하겠습니다. 그 린스 거 아니야. 이거 봐. 이거 봐. 또꼬 뭐해? 동물 학대라고 해. 어? 동물 학대라고 해. 왜? 외국에서는 동물들한테 매운 거 일부러 먹이고 한다며. 아, 미친 거냐고. 잘 먹어. 잘 먹는다. 맛있어, 린스야? 린스야.
괜찮나 이제? 어 맞아. 섞어서 만약에 할 거면 이거 싼데? 17,500원이래. 저 비색깔도 이쁘다. 어. 비치 색깔. 이거는 좀 어떻게 톤을 좀 맞춰야 되지 않을까? 응. 지금 사 우리 선물로 준 게 괜찮아. 54,000원이야. 어디다 써? 그럼? 여기. 이 필터 찍고. 하나 살까? 귀여운데? 아. 네 개랑. 이거? 오 되게 무겁다 이거. 되는가? 귀엽네. 이거가? 근데 우리 거랑 어울려. 어. 귀엽지 않아? 근데 그러기엔 너무 비싼데? 97,000원인데? 괜찮을 것 같은데? 그걸로 할까? 이거 조그만 걸로? 어서 그럼? 크기가 똑같아?
초코 표정 너무 웃긴데? 천천히 먹어. 천천히 먹어, 쪼꼬. 일스 왜? 응? 왜? Same as the sacred timeline. How's that? 알려줄까? 쫄깃하고 탱글한 면발 살리기 위해 찬물에 헹궈주고 골뱅이와 어떡해. 어떡해요. 이거 처음 먹어. 저도요. 이건 어느 나라인